สวัสดีทุกท่าน อ่ะ ผมก็มาถึงแล้วพี่น้องเอ้ย กว่าจะมาถึง กว่าจะได้ไปต้องไล่หมาก่อน ไอ้ลายมันวิ่งตามนะท่าน เอ้า แต่ไถเสร็จแล้วทุกท่านเอ้ย ผมไปแป๊บเดียว แล้วเลย ปาดโธ่ ก็ไวเติบพี่น้องเอ้ย คราวเดียวนึงแหม บ่ธรรมดา ตาไถนะท่าน พร้อมงัดเหล็กใส่ไว้แล้วเรียบร้อย เออ ได้การ วันนี้ให้ตาไถต่อบล็อกผู้เดียว ส่วนผมสิไปเล่นวงกบประตูได้บัดนี้ได้ เพื่องานมันจะได้ต่อเนื่องนะทุกท่าน ถ้ามีวงกบแล้วก็สามารถก่ออิฐบล็อกชนวงกบได้เลย เออ แต่ถ้ามันบ่มีนี่มันก็สิยากในจังน้อย เออ ได้การ เคาะมันจังน้อยให้มันส่ำกันแหน่ตาไถ เคาะให้มันลงในจังน้อย หัวมันบ่ส่ำกันน่ะนะ เออ เฮาก็ปรับหัวให้มันส่ำหมู่ เห็นบ่นี่ หมู่มันหัวมันคือกัน เฮาก็ปรับจังน้อยแหละ ให้หัวมันส่ำๆ กัน มันสิได้บ่เงื้องหน้าเงื้องหลัง เออ มึงคุยเอ้ย อยู่เฉยๆ อย่ากวนเขา หมาสองตัวนี่นะ พวกมึงเนี่ยนะ นั่งอยู่เฉยๆ ไปเลย ตายทั้งสองตัว หนี หาที่อยู่ อ้นอัวแต่อยู่นำคนได้เดี๋ยวนี้ เออ ซุบหมานี่ ตาไถก็ลุย เอาท่านปูนเครื่องสอบไปก่อน เออ ส่วนผมก็ได้เหล็กมาแล้วพี่น้องเอ้ย คุณนะ ฮะ เอาเหล็กลงจากรถก่อน ซื้อเหล็กเส้นแล้วก็เหล็กกล่องสามมา เดี๋ยวอีกหน่อยเขาเปิดร้านใกล้ๆ นี่ก็ไคแน่พี่น้องเอ้ย บัดนี้ เฮียถาวรบอกว่าสิมาเปิดอยู่นี่แล้วบัดนี้ มองซื้อเหล็กถืกแล้วบัดนี้ ใกล้เฮือนแล้วบัดนี้ ว่าบ่ว่าละเหล็กเราก็ถืกอีหลีดอก เส้นละ 300 พี่น้องเอ้ย อันนี้เหล็กกล่องสามนะ เส้นละ 300 นี่ ร้านอื่นนะ เหล็กกล่องสองเส้นละ 300 กว่า อันนี้กล่องสามเส้นละ 300 ก็ถือว่าถืกกว่าหมู่ ถูกกว่าชาวบ้านประมาณ 100 กว่าบาทนะ ต่อเส้นนะ เป็นตาซื้ออยู่นำลาวนะ บ่แม่นว่าย่องลาวดอก แต่ว่าถ้าไปซื้อนำลาวนี่ คันอยากได้ส่วนลดหลายๆ เนี่ย เอาผู้สาวไปนำ เอาผู้สาวส่ำน้อย 17 18 ประมาณนี้ไปนี่ โอ้ย ลาวฮอดสิให้มาซื่อๆ พุ้นละ บ่ต้องซื้อ ขอแค่เอาเบอร์โทรเอาหยังมา แล้วก็ให้มาโลดแหละ ทั้งลดแลกแจกแถม ก็เอาผู้สาวไปนำนะ พ่อใหญ่นี่นะ ลาวมัก เอามาใช้งานหนึ่งเส้นไปก่อน เดี๋ยวในอนาคต ถ้าต้องใช้อีกค่อยวิ่งไปเอาอีก วิ่งเอามาเท่าที่จำเป็น เหล็กเส้นตัวนี้เฮาไปซื้ออยู่ร้านอื่นมื้อนั้นมันเท่าใดวะ 100 กว่าบาท 120 พี่น้องเอ้ย นี่ 120 แต่ไทย ไปซื้อร้านอื่นน่ะ 120 ซื้อร้านนี้ฮู้จักเท่าใด 65 บาท เส้นหนึ่ง นี่น่ะ ซื้อร้านอื่น 120 ร้านนี้ 65 จะว่าแนวใด มันถูกกว่ากันหลายเติบอยู่เด้ ของแกจะถูกกว่าร้านอื่นครึ่งหนึ่ง แต่ว่าสาเหตุที่ผมไม่ค่อยได้ซื้อร้านแกเนี่ย เพราะหยัง เพราะว่าลาวบ่ได้ส่ง อยากได้หยังต้องไปเอาเอง เออ ลาวบ่ได้มีบริการส่งนะพี่น้องเอ้ย ได้การ เอา พร้อมลุยงานนะท่าน ฝากไว้เท่านี้ สวัสดีครับ